2026 사운드 컬러스 폴란드에 저희 더윈드가 출연하게 되었습니다. 네, 2026년 8월 15일과 16일 실내지하 파크에서 여러분들을 만날 수 있게 되었습니다. 네, 저희도 폴란드에 직접 간다는 생각으로 정말 열심히 준비를 하고 있는데요. 여러분들께 힐링과 위로를 전달해 드릴 수 있도록 굉장히 열심히 노력하고 있으니까요. 여러분들도 많은 사랑과 관심 부탁드립니다. 저희 이름처럼 한 주위의 바람이 되어서 찾아갈 테니까 꼭 보러 와주세요. 기다리겠습니다. 사랑해요 폴란드. Do zobaczenia! 안녕.